শুদ্ধ অগই, শুদ্ধ অগই, ফীর মুর্শিদ ধর গই। এই দুয়োগ্গো বাংলা বই এরে এরে মাইনষর ঘরর তলে তলে ফরিয়েরে ইসলাম ফাতি ন। ইসলাম হাতুর ফোয়া ইত্তের বিধি, ইসলাম হাতুর ফোয়া। ইসলাম 14 বছর মুলই ফরিয়েরে ন ফায় সহজে, ফায় নে? মাইনষরে দুয়োগ্গো বাংলা বই এরে এরে নি, ভাইজান, আইয়ো, ভাইজান। ভাইজান এরে টিঁয়া গলাই দে এক বন্দা, বিরে ফেলাই দে। ভাইজান ধরো, ভাইজান ধরো। তে নাটাইয়ের ফোয়া হউগ্গা আছে দে ফইসা দিলে ফোয়া লই যাগই। ইমান বেচি ফেলায়। কেয়ারে রিক্সা এক্কান লই দে, ইয়ান চালাই চালাই খা গই, আঁরার তারিফ গরিস। কেয়ারে ওলান উগ্গা লই দে, গাইয়র ওলান উরি। ইবা দুধ দিয়ে খা গই, আঁরার তারিফ গরিস। ইনত্তু বাঁচি থাইবে। না বলে ওলান ইবা কিল্লা দিলি আগে ইয়ান হ। রিক্সা ইয়ান কিল্লা দিলি ইয়ান হ। ইয়ান আঁর উফর গইজ্জে যেন তোরও তারিফ গরি ফেলাই দিয়িস দে। তে যেত্তে এই ওয়াইজ গরের গরের এক কুদ্দি যাই হয় দে, ওবা নবী মেডির মানুষ। ওয়াইজ গরের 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 এক কুদ্দি যাই হয় দে, ওবা নবী সিক্স প্যাক। ওয়াইজ গরের গরের বালা চাই আর কুদ্দি যাই হয় দে, মাথা দি যে ইনটেক ন। ওয়াইজ গরের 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 আরেক দি যাই হয় দে, নবী রাখাল আছিল। ওয়াইজ গরের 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 আরেক দি যাই হয় দে, নবীত্তে ডঁর মানুষ অইতে মনে হইয়ে লই ন ফারিবো দে। এড়িল্যা মুনাফেক যিনে মুনাফেকি গরে, এড়িল্যা মুনাফেকের ভিতরে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল একজন বড় মুনাফেক। তে মারা গিয়ে, চট গরি মারা গিয়ে। মারা গিয়ে আর ফোয়া বেয়াগ্গুন বলে সাহাবা। তার ঘরে দে ফোয়া আছে they in কি? আবার কও না। ইতারা রসুলর দরবারত আই হদ্দে, রসুল, আঁরার মুনাফিক্কে মরি গিয়ে। আঁরার মুনাফিক্কে? আর নবীরে খুশি গরিবার উদ্দেশ্যে কেনগরি হচ্ছে, রসুল, আঁরার মুনাফিক্কে মরি গিয়ে। হুজুরে হদ্দে, তই ইবা কেন অইয়ে দে? হদ্দে, হুজুর আর কি? জাহান্নামর নিচে তার জাগা। ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। জাহান্নামর নিম্নস্তরে তার জাগা। তার লাই জাগা অইয়ে দে একবারে জাহান্নামর নিচে। আঁরারও ফত্তিন জরা দিবার লাই থিয়াই থাকে। হতত কেন দেখি দে এডে দুশমন নাই, বেয়াগ্গুন ইয়েল কুত্তো থিয়াই থাকে। আঁই যাইতে সময় হঠাৎ ইয়েল দেখি নি, হঠাৎ কুত্তো দেখি। আচ্ছা, ইবা কি দোষ গইজ্জিল? ইবা সুন্নিয়তর প্রচার প্রসার গইজ্জিল দে, ঠিক নে? ইবারে মারি ফেলো, কাটি ফেলো, ছিঁড়ি ফেলো। হ্যাঁ, জরাই দিয়ে। হায় হায়। জরাই দেওয়ানোর পরে ইবার দরজা বাইজ্জে দে না, হুজুর হইম্মে দে? ইবা খালি কারবালার শহীদ অলর উয়ারে ইবা উডিবো। খালি কারবালার শহীদ অলর উয়ারে ইবা উডিবো। তোরার জাগা এডে নাই। তোরা হনো মিক্কে উডিত ফাইত্তি ন। ডাস্টবিনত গিয়ে যে ডাস্টবিনত থাবি। এই ডাস্টবিনত থাবি। নাউজুবিল্লাহর বাফ উগ্গা আছে, ইবা হনো কইতো নি? আলায়াজ বিল্লাহ। আলায়াজ বিল্লাহ, ইবা নাউজুবিল্লাহর বাফ। হতর দুশমন দেখো নি? হদে, অনে গুমরা আছিলেন, অনরে আল্লাহ হেদায়েত গইজ্জে। সরকার আলা হজরতে হদে তফসির গইজ্জে যিয়ান ন অয়। নবীর শানত গুমরা শব্দ ব্যবহার গরন জায়েজ নাই। তোরা দোয়াল্লান শব্দর অর্থ গুমরা লইয়স দে, বেআকল দে। আঁরা দোয়াল্লান শব্দর অর্থ ফুরানা মহব্বত দেখি, দোয়াল্লান শব্দর অর্থ ঠিকানা দেখি। হদে হড়িল্যে, হদে ভাই, সাতবাড়িয়া মহরিয়াত হন্দি যাইয়ুম দে, হদে হুজুর ইন্দি, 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 ইনি সিএন মার্কেটর ইন্দি যাইয়েরে, যাতে, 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 বউত লাম্বা উগ্গা খরে গাছ দেখিবে দে। এই খরে গাছর গোড়াত গেলে মহরিয়াত। তইলে খরে গাছ ইবা ঠিকানা অয় না ন অয়? এইবারে আরবিত হয় দে দোয়াল্লুন। এবারে আরবিত হয় দে কি? দোয়াল্লুন। দোয়াল্লুন শব্দর অর্থ ফুরানা মহব্বত। এই সমস্ত দুশমনে রসুল, ইনরে দেইলে অন্তরত্তুন ঘৃণা গরিবে। কেউ যদি হয় দে এহন ক্ষমতাত আছে, এহন হয় মোলাকাত ন গইজ্জো। আবার তোর লয় মোলাকাত গইত্তাম ন রে যা। তোর বিয়াত দাওয়াত দিতাম ন, মেজ্জানত দাওয়াত দিতাম ন। এইল্লা গরি চলিত তাইলে সুন্নি, নইলে মুন্নি। আল্লাহ কবুল গরুক, আমিন কও। আঁত্তে হনো গলাও নাই, তলাও নাই। শ্বশুরিলে তো খোয়াইশা ন দেইলে ফোয়াল লাই দে। তও মানুষ বই থাকে, তও মানুষ বই থাকে। কিয়া? ইয়ান ওই রসুলে পাকর প্রেম। ইমাম শেরে বাংলা কেবলা কাবা একবারে ফুয়ন আছিল। ইমাম শেরে বাংলা কেবলা কাবা যেত্তে মাইর ধইজ্জে, এনে ঢাঁস গরি গলা ফুইট্টে দে, ফজর লতে দিলে ফুডনত আছিল, সুবহানাল্লাহ। তা অনরা দয়া গইজ্জন দে, এতল্লাই। ওয়া ওয়াজাদাকা দাল্লান ফাহাদা। ইবার তর্জমা এডিল্যা গরি লইবে, আঁই যেডিল্যা গরি হই। তারপরে হও, ফাহাদার পরে কি? হুজুর বলে গুরু গুরু হাসের। তো আরো হঅ না ওয়া, হদে হুজুর আর কি হইয়ুম? হ্যাঁ, মুনাফিক জাহান্নাম ছাড়া উফায় নাই। তবে আনো মুনাফিক্কে বেহেস্তত যাইবার লাই আজিও এক্কান রাস্তা আছে। ওমা, ইয়ান হন্নান? হদ্দে রসুল, অনে যদি দয়া গরি আঁরা মুনাফেকরে মাফ গরি দঅ, অনে যদি আঁরা মুনাফেকর জানাজার নামাজসান ফরাই দঅ, তইলে আজিয়াত্তুন আবার বেহেস্ত। হইত যাইন্নি না? সাহাবা অক্কলে হইত যাইন্নি না? হুজুর নিজে হন মাঝে হঅর ফিন্দি বাদ দি নেইল্লি। মানে ইয়া, জানাজা ফরাইতো যাইবো দে, এডিল্লা ধারণা গরের তারা। তারা মনে গরের দে হুজুর জানাজা। 10-12 হাত দিয়ে, ফিছেদি ওমর ইবনুল খাত্তাব গুজরি কাঁদি উইট্টে, খোদারে, আজিয়া যদি তোঁয়ার নবী মুনাফেকর জানাজা ফরি ফেলায়, কিয়ামত ফইয্যন্ত তো দলিল কায়েম অই যাইবো গই। আল্লাহ, আঁরাত্তু মুনাফেকর জানাজা ফরন্নান সুন্নতে রসুল অই যাইবো গই। ও আল্লাহ, তুঁই ন জানন, এই মুনাফেকে তোঁয়ার নবীরে কত জাগাত কষ্ট দিয়ে, তোঁয়ার নবীরে কত জাগাত বদনামি গইজ্জে। আল্লাহ, তুঁই তো বেগ্গিন জানো। আল্লাহ, আঁই ওমর আর বরদাস্ত গরি ন ফারির দে। আল্লাহ, তুঁই দয়া গরি মেহেরবানি গরিয়েরে কোরআন শরীফ নাজিল গরো না শান্তি ফাইবাল্লাই। ও আর আল্লাহ হদ্দে, জিবরিল, দুঁর দে। আঁর বন্ধুর সামনে থিয়াই যা গই, বন্ধুরে হবি দে, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা ওয়ালা তাকুম আলা কবরিহি। বন্ধুরে, এ মুনাফেক ন, ইতার ডইল্যা যেট্টা মুনাফেক মুলুই সাজি নবীর বন্যায় গরে, এইউনর জানাজা ন ফরিবে। ও বন্ধু, এইউনর কবরও জিয়ারত ন গরিবে। অনে যদি হনো মুনাফেকর কবরত থিয়াই যঅ গই, আঁই তো মাফ গরি দিবাল্লাই বাইধ্য অই যাইয়ুম গই বন্ধুর কারণে। এতল্লাই হনো মুনাফেকর জানাজার নামাজ ন ফরিবে, হনো মুনাফেকর কবর জিয়ারত ন গরিবে। ইন আল্লায় কোরআন শরীফত স্পষ্টভাবে হই দিয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই নবীর বন্যায় গরে দে ইনর জানাজা ফইত্তে যাইবে না? ইন মরিলে ইন্না লিল্লাহ হইবে না? এই কবর জিয়ারত ন গরিবে। এ দুশমন রসুলরে হনোদিন সুন্নির কবরস্থানত দফন ন গরিবে। ইতারা চেষ্টা গরিবো। ইতা হইবো দে যার গইতে বউত গইজ্জি, সুন্নির কবরস্থানত জাগা ফাইলে এক্কা জিয়ারত অইলেও ফাইয়ুম। তে আইয়েরে মুতল্লিরে ধরিবো, মুতল্লি। আবার এ ভাই, আঁই মইল্লে উগ্গা কবর তুই দিস না, 50,000 দিয়ুম। তো মুতল্লি মাঝে মধ্যে হয় দে, কেন গইজ্জুম, ইতা আঁর খালতো ভাই, এহন বতে গলাই দিয়ে মুসরি খুঁজ। এইল্লা বউত আছে না নাই? হ্যাঁ, মুতল্লিত্তু তো শরীয়তর এলম নাই। আল্লায় ধন দিয়ে, দৌলত দিয়ে, মুতল্লি অইয়ে দে রি। মুতল্লিত্তু মাঝে মাঝে শরীয়তর আলেম অলর লই বইয়েরে আলোচনা গরন দরকার। হুজুর, এন অইয়ে, এন অইয়ে, কেন গইজ্জুম। হনো দুশমন রসুল সুন্নির কবরস্থানত দফন ন গরিবে। আজিয়া হই দিলাম। কারণ কবরস্থানর মাঝে সুন্নি অল জিন্দা। ওই মইশখালী মারামারি বাইজ্জে দে, 10,000 দুশমন রসুলরে 10 জনে অড়াই দিয়ে দে। শেষে ফুছার লইল, তোরা 10,000 গেছ, 10 জনর লই ন ফাইল্লি ক্যা? হয় দে বড় কবরস্থানত্তুন সান্তারা টুপিওয়ালা, সান্তারা টুপিওয়ালা হাজার হাজার বাইর অইয়ে দে, অস্ত্র শস্ত্র লইয়েরে আঁরারে ধাই দি, বেগ্গুন ধাই দি। সুন্নি অল মরে না? লুকি যায় দে। মুন্নি অল মরিয়েরে ফুঁচি ভস্ম অই যায় গই। বাইলে হুদু কবর দি চাইয়ো, আর 3 দিন বাদে এক্সিডেন্ট অইবো, ভস্ম গরি গলিবো গই। আধা আক্কান লুই দিলে, ইয়ান চাকনা বারাইয়েরে তর ফানা অই গই, মানে সুন্নি অলে ইয়ান আধার ডইল্যা এডে চাকনা বারায়। আর মুন্নি অল ফুঁচিয়েরে বস অয়। হনোদিন দুশমন রসুলর কবরস্থানর ডাগদি যাতে, আসসালামু আলাইকুম ইয়া আহলাল কুবুর ন হইবে। সুন্নি কবরস্থানর ডাগদি যাতে, আসসালামু আলাইকুম ইয়া অলিয়াল্লাহ, আসসালামু আলাইকুম ইয়া আহলাল কুবুর। ফইল্যা অলিয়াল্লাহ হইবা, কারণ এর ভিতরে অলি অল আছে, আছে না নাই? আসসালামু আলাইকুম ইয়া অলি। ইন আঁই হইদ্দে নে মুদ্দা হতা, ইন কেয়াত্তে খারাপ লাগিলে লাগক গই, আঁই ওয়াইজ আরেক্কান বাড়াইবার নিয়তে ন হইর। বউত গরি ফেলি, এহন বল হলো ফরি গিয়ে, তে কেনে ওয়াইজ আর দরকার নাই। চাষবাস গরি দুয়ো ভাত খাইতে গিয়ে ফেলি অর। জি মানা গরি দির। মা হালিমা সাদিয়া রসুলুল্লাহ বাজিয়েরে দোনো জাহান কামিয়াব অইয়ে, ঠিক না বেঠিক? এক সময় ধন দৌলত বেগ্গিন ফেলাইয়েরে যারগই মদিনা শরীফ। কি অইয়ে, কি অইয়ে হালিমা? হয় দে নবী আঁরে ফেলাই হডে গেইয়ে গই দে। আঁই নবী ছাড়া বাইচতাম ন। আঁত্তে নবী চাইলে যে মজা লাগে, দৌলত চাইলে এডিল্যা মজা ন লাগে, ধন চাইলে এডিল্যা মজা ন লাগে। আঁই যাইয়ুম বই হিজরত গরিয়েরে। এ তাইফত্তুন হিজরত গরি মদিনা শরীফ গেইয়ে গই। মদিনা শরীফ যাইয়েরে মাইনষত্তু ফুছার লদ্দে, আল্লার নবী হডে আঁরে হইবে নি? হয় দে মকামে কসওয়া, কসওয়া নামে মকামত উঁট চরাইয়ে রসুলে, সাহাবা অল লইয়েরে উঁট ইবা বাড়ি বাড়ি ভাগ গরের। আঁরার এডে শবে বরাইতে গরু চরাইয়েরে ভাগ ন বেচে? ইয়ান নবীর সুন্নত, হন ইয়ান কার সুন্নত? হ্যাঁ, অইন্য গরি ফাইলে অয়। আর কিয়ার এডে গেলে, কিয়ার ডঁর মানুষ দেইলে গুস্ত গলাই দে, গরিব দেইলে আড্ডি গলাই দে। অয় নে? এতাল্লে এক্কেবারে হাডি, এবারে টুরো টুরো গরি সুন্দর গরি ভাগ বাছিলি বউত মজা লাগে। ইয়ান আঁর নবীর সুন্নত, হার সুন্নত? গোস্ত বন্টন গরেদ্দে, ইক্কা যার। বউত দূরত্তুন আঁর নবী দেইক্যে। আঁর নবীর তাইলে দূরত্তুন দেখিবার ক্ষমতা ন আছে না? এনে গোস্ত গাস্ত বেগ্গিন ফেলাইয়েরে দুঁর দিয়ে, আইয়েরে আঁজা গরি বেড়া ধরিয়েরে, হোয়ালত চুমা খাই ফেলাইলেও মা তো, মা ন অয় নে? দুধু মা ন অয় নে? হোয়ালত চুমা খাইলেও, এলা আস্তে গরি পাগড়ি শরীফে হোঁয়াইয়েরে, অসল জাগাত মাইদ্দে বিছাই দিয়েরে, আম্মাজান তুঁই এন্দি বইয়ো, আঁর তাত্তোরা হাম আছে, ইন সারিয়েরে আই, আইয়েরে অনরে ঘরত লই যাইয়ুম। সাহাবা অকলর তাজ্জুব, আশ্চর্য, আরে, অবুক মাইয়াফোয়া উগ্গোল্লাই নবীয়ে পাগড়ি শরীফ খুলি দিল দে, ইবা হডিক্কা হতা। ফুছার লইল, ইয়া রাসূলুল্লাহ, যে মাইয়াফোয়া আঁর নবীর পাগড়ি শরীফর জাগা ফাইয়্যে, ওই মাইয়াফোয়া ইবা হন হইতাম চাইদ্দে, হদে ইবা আঁরে দুধ খাবাইয়্যে দে। দুধু মা, দুধু মা হালিমা যুদি পাগড়ি শরীফর জাগা ফায়, হইলজার টুরা মা 10 মাস ফেডত রাইক্যে দে, হইলজার টুরা মা 2.5 বছর দুধ খাবাইয়্যে দে, ইবার জাগা হডে হঅ চাই। আল্লার নবীর লই বউত দুশমনি, বউত সময় গইজ্জুস। সুন্নি অকলে হষ্ট ফাইলেও মোকাবেলা গইজ্জে, কিন্তু আল্লায় আঁরারে দেখাইয়েরে খুশি গইজ্জে। একজন দুশমনে রসুলও শান্তি মরি ন ফারে, ঠিক না বেঠিক? শান্তি মরিত ফাইজ্জে না একজন? আঁই হইতাম যে হাশেমী সাব এন্তেকাল অইয়্যে দে, সুন্দর লাইগ্যে না ন লাগে? নঈমী সাব হুজুর এন্তেকাল অইয়্যে দে, সুন্দর লাইগ্যে না? আল্লামা ইদ্রিস রজভী সাব এন্তেকাল অইয়্যে দে, সুন্দর লাইগ্যে না? আঁর হুজুর জুগলুল মিয়া হুজুর কেবলা তারা হনোদিন এন্তেকাল কি ন গরিবো না? আল্লায় যেদিনে তলব গরে, এহন হায়াত দান গরক, আমিন হঅ না। আবার আমিন হঅ। যাইয়েরে এক্কানা চাইবে দে, চেহারানত্তুন নূর হডিল্লা বার। সুবহানাল্লাহ। সুন্নি অলর চেহারাত্তুন নূর বাই। উদা আলেম ন। এই এডে বই রইয়্যে দে পাক্কা সুন্নি, রঙর মইধ্যে হালা দেরি। ইবা মরিয়নর ফরে গোসল দিয়েরে যেত্তে শুয়াইয়্যো, দেখিবে দে হাঁসি হলদির ডইল্লা চেহারা ইয়ান ঝিক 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 গরে। তে উগ্গোরে উগ্গো হদে, আইচ্ছা ফলানার বাপ, অমুক তে তাইনে এবাদত গইত্তো ন দে, চেহারা কেনে এত সুন্দর অইল? হদে ভাই, আজার অইলেও সুন্নি ন অয় নে? আজার অইলেও ইমানদার ন অয় নে? সুন্নি মানি ইমানদার। সুন্নি নবীর লই বেয়াদবি গরে না? অলির লই বেয়াদবি গরে না? মা বাবার লই গরে না? দুশমনে রসুল অলে মা বাবারে বাদ ন দে, মাঢত আইলে ভক্ত অই যায় গই। মা বাবারে বাদ ন দে। এডিল্লা দলিল আঁই নাম ধরি ধরি হইত ফারি। হই ফেলাই আর হইয়ুম কি? হইয়েরে ইনরে বড় গরি লাভ কি? অবুক। সুন্নি মানি আদবর গড়া। যাত্তে আদব আছে, ইবা সুন্নি। বড় গরি হঅ সুবহানাল্লাহ। মা হালিমা মদিনা শরীফ গিয়ে গই। এই নবী চাই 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 মদিনা শরীফ দিন হাডাইয়্যে দে। আজিয়া মাজার শরীফ ইবা হনুত হইত ফারো নি? জান্নাতুল বকি শরীফত। এন এক্কান জাগার মইধ্যে মা হালিমারে দফন গইজ্জে, সোজা ইয়ত্তুন তিয়াইলে রসুলর রওজা শরীফ। একবার দেখা যায়। একবারে নবীর রওজা শরীফ। দুধু মারে চাই রইয়্যে দে, দুধু মারে চাই রইয়্যে। আর নিজর মা ইবা হডে? হায়রে, হায়রে, হায়রে। বউত দূরে। বদরর যুদ্ধ অইয়্যে দে, ইন্দি আরো 8-10 মাইল গেলে একদম ফাআড়র সিঁড়ির উঅর আঁর মা আমেনার মাজার শরীফ। এডে এন্তেকাল অইয়্যে দে। বড় বাড়িত গেইল দে, এডে এন্তেকাল অইয়্যে দে, এডে ফাআড়র উঅর মাজার। ইন আঁর নুর ইসলাম ফারুকী সাবে দেখায়। আঁরা গুনাগার অলরে বেগ্গিন চাইয়েরে তোয়াইবার ক্ষমতা ন থাইলেও, ইতে কাফেলা গরিয়েরে, সুন্দর গরি বেগ্গিন ভিডিও গরি আঁরারে দেখায়। ইনে সইজ্য ন অয় বউত দুশমনত্তে। ইবা এন গরিয়েরে সুন্নিয়তরে তাজা গরি ফেলার। ইবা মারি ফেলা হইয়েরে জহরাই দিয়ে। মা হালিমা সাদিয়া কুটিপতি অইয়্যে দে ইনরে ফাত্তা ন দে। হিজরত গইজ্জে দে। তইলে আল্লায় হদ্দে, ও বন্ধু, অনরে হালিমে দুধ খাবাইয়্যে, হালিমার বাড়ির মাঝে দুধর নাহার জারি অইয়্যে। ইন কেন অইয়্যে দে? ইন আঁই দিয়ি দে, অনরে লালন ফালন গরিবল্লাই। তই অনরে হালিমে ফাইল্যে দে ন, আঁই ফাইল্যি দে, আঁই ফাইল্যি দে। মা হালিমে উসিলা, ফাইল্যে দে আঁর খোদায়। মা হালিমার বাড়ির মাঝে দুধর নাহার জারি গরি দিয়েরে। ও বন্ধু, ইয়া খোঁড়া দিলাম দে। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। আঁই অনরে লালন ফালন গইজ্জিলাম তো। তা আজিয়া দিতাম হইদ্দে কা মুখ কালা অই থাইক্কো। আজিয়া এক্কানা আসো না। আঁই অনরে অতীতে দিয়ি দে ন নে। সুবহানাল্লাহ। কি সুন্দর হতা দেখন নি? আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া, ওয়া ওয়াজাদাকা দাল্লান ফাহাদা। এই আয়াতর তফসির গইত্তো যাই দুশমনে রসুল অলে নবীরে গুমরা ডাইক্কে, গুমরা। আশরাফ আলী থানভী অইতে লই যেত্তা ভণ্ড মুফাসসিরে কুরআন আছে, বেগ্গুনে আঁর নবীরে গুমরা ডাইক্কে। একমাত্র সরকারে আলা হযরতে আঁর নবীর এই উচিত তারিফ বুঝি। হদে ضالا فهدى, অ নবী অনে গুমরা আছিলেন, আল্লায় অনরে হেদায়েত গইজ্জে। ইয়াকুব আলাইহিস সালামর বেটা ইউসুফ আলাইহিস সালামরে ভাইয়ে অলে নিয়েরে আত ঠেং বাঁধি কুয়ার ভুতর ফেলাই দিয়ে, আল্লার কুদরতি জিবরিলে কোলত গরি নিয়েরে মিশরর রাইজ্যর রাজা বানাই দিয়ে। ঠিক না বেঠিক? কিন্তু ভাইয়ে অলে হদে মরি গিয়ে, ভাইয়ে অলে হদে কি? মরি গিয়ে। বউত দিন বাদে ইউসুফ আলাইহিস সালামর বাপ ইয়াকুব আলাইহিস সালামে হদে, ফুল্লে ফুত, তোরা আঁর লই মিছা হতা হদ্দে, আঁর ফুত মারা ন যায়, আঁর ইউসুফ, আঁর ইতে পৃথিবীর হনো প্রান্তরে বাঁচি আছে। হদে কেনে? হদে ফুত, আঁর ফুতর ইউসুফর উগ্গা খুশবু মাঝে মইধ্যে আঁর নাকত বাজে। হদে বাজি, অনরে ফুরানা মহব্বতে ঢেউ মারেদ্দে। আসলে ইউসুফ মরি গিয়ে। তে ইয়ান কোরআন শরীফত আছে, إنه في ضلالك القديم। কোরআন শরীফর আয়াত ইবা। ضلالك القديم মানে ফুরানা মহব্বত। দেইক্কো নি? দলাল শব্দর অর্থ ফুরানা মহব্বত। দলাল শব্দর অর্থ ঠিকানা। আর তোরা ضالا শব্দর অর্থ ফাইয়স দে গুমরা। ফাইয়স দে ফাইয়স, নবীর শানত ফাইয়স। তেতাল্লাই সরকার আলা হযরত যদি ন অইতো, আঁরা সুন্নিয়তর তর্জমা ইন ন ফাইতাম। হদে এই আল্লার প্রেমর মাঝে রসুল বিভোর থাকে। হডিল্যা? হদে সবসময় খোদার লই প্রেম গরে। খোদার লই সবসময় কি গরে? প্রেম গরে। তে জিবরিল আমিন আইয়েরে থিয়াই থাকে। তে আরেকদিন হদে, খোদা, আঁই যাইয়েরে ঘন্টার ফর ঘন্টা, দিনর ফর দিন থিয়াই থাকি, তোঁয়ার নবীরে ওহি দিত ন ফারি, তোঁয়ার নবী হার লই গোফনে গোফনে আলাপ গরে, হার লই গোফনে গোফনে আলাপ গরে। হদে তইলে জিবরিল এক কাম গরিস, যাইবার সময় টুনটুনি বাজাইস। এবারে হদে সলসলাতুল জরস, বুখারী শরীফর শুরু দি বদউল ওহির বয়ানত, কাইফিয়তুল ওহি, বদউল ওহি, ওহি কেনে নাজিল অয়, এই বয়ানর মইধ্যে দিয়ে দে, সলসলাতুল জরস, এতে সিল টাইনতো জবিনত, ইয়া ফিতে দি গরে দে। ওবা এতে সিল টাইনতো দে ন? 10 কড়ি বাদ উগ্গা ফুল আছিল, 10 কড়ি বাদ উগ্গা। এখন ফিতে দি। তো এই সলসল, এই সিল ইন টানিলে সুন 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 উগ্গা আওয়াজ অয়। হদে, ও জিবরিল, যাইবার সময় টুনটুনি বাজাইস, সলসলাতুল জরস। বন্ধু যার লই হতা হয়, ইবাত্তুন আলগ অইয়েরে তোর লই হতা হইবো। তার মানে, হামিশা বন্ধু বলে আল্লার প্রেমত বিভোর থাকে। জিবরিল আইবে টুনটুনি বাজাইলে, তই আল্লাত্তুন জুদা অইয়েরে জিবরিলর লই হতা হয় দে। ইয়ানর নাম অইয়ে দে ووجدك ضالا فهدى। আর তোরা হদ্দে গোমরা আছিলে, অনরে আল্লায় হেদায়েত গইজ্জে। ووجدك عائلا فأغنى। বন্ধুরে, অনত্তে ধন দৌলত ন আছিল, অনরে আঁই দৌলত দি ফুরাই ফেলাই। দৌলত দিয়েরে ফুরাই ফেলাই। আল্লায় হদ্দে বন্ধুরে দৌলত দি ফুরাই ফেলাই, আর তোরা হদ্দে বন্ধু গরিব আছিল। ফইসা অলা অইতো ন, ফইসা অলা অইতো ন। আল্লায় হদ্দে দৌলত দি ফুরাই ফেলাই, বড় গরি কও সুবহানাল্লাহ। তারপরে কও, فأما اليتيم فلا تقهر। এইত্তুন এক্কান শিক্ষা গ্রহণ গরো, হনো এতিমরে হনো সময় জেজ্জেডি ন দিবে, অন্তত পক্ষে এতিমখানার ফোয়াফালি মাথার উদ্দি আত্তান বউলাই দিবে। এদ্দুর তো তুঁই আল্লারে রাজি গরিত ফারিবা, সুবহানাল্লাহ। وأما اليتيم فلا تقهر، وأما السائل فلا تنهر। হনো ভিক্ষুক আইলে গোরাসরি মাগিলেও, ইতে যদি আত ফাইত্তি দঅ, ইতারে খালি আতে ফেরত ন দিবে। গোরাসরি মাগক, ইতাত্তে গোরাসরি মাগিয়েরও মাগদে মনে হর, ইতারেও ফেরত ন দিবে। ইয়া কদে, তুই তো জোয়ান মানুষ, ন মাগিস, ইক্কা আয়, আঁর এডে হাম গর। এত হাম কা গরর দে? মাইগ্যা আইস্যে, মাইগ্যা আইস্যে, খরাত দিলে দঅ, মনে ন হইলে ন দঅ। কিন্তু জেজ্জেডি ন দিবে। وأما السائل فلا تنهر, জেজ্জেডি ন দিবে। وأما بنعمة ربك فحدث। এবং রসুলে পাকর তারিফ গরিবে। আল্লার পৃথিবীত নবী তোঁয়ারাল্লাই বড় নিয়ামত। শুদ্ধ অগই, শুদ্ধ অগই, ফীর মুর্শিদ ধর গই। এই দুয়োগ্গা বাংলা বই এরে এরে মাইনষর ঘরর তলে তলে ফরিয়েরে ইসলাম ফাতি ন। ইসলাম হাতুর ফোয়া অইত ফারিবি দে, ইসলাম হাতুর ফোয়া? ইসলাম 14 বছর মুলই ফরিয়েরে ন ফায় সহজে। ফায় নে? মাইনষরে দুয়োগ্গা বাংলা বই এরে এরে নি, ভাইজান, আইয়ো, ভাইজান। ভাইজান এরে টিঁয়া গলাই দে এক বন্দা, বিরে ফেলাই দে। ভাইজান ধরো, ভাইজান ধরো। তে নাটাইয়ের ফোয়া হউগ্গা আছে দে, ফইসা দিলে ফোয়া লই যাগই। ইমান বেচি ফেলায়। কেয়ারে রিক্সা এক্কান লই দে, ইয়ান চালাই চালাই খা গই, আঁরার তারিফ গরিস। কেয়ারে উলান উগ্গা লই দে, গাইয়র উলানরি। ইবা দুধ দিয়ে খা গই, আঁরার তারিফ গরিস। ইনত্তু বাঁচি থাইবা। না বলে উলান ইবা কিল্লাই দিলি আগে ইয়ান হ। রিক্সা ইয়ান কিল্লাই দিলি ইয়ান হ। ইয়ান আঁর উফর গইজ্জস দে না, তোরও তারিফ গরি ফেলাই দিয়ুম দে। ইতে যেত্তে এই ওয়াইজ গরের গরের এক কুদ্দি যাই হয় দে, ওবা নবী মেডির মানুষ। ওয়াইজ গরের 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 এক কুদ্দি যাই হয় দে, ওবা নবী সিক্স প্যাক। ওয়াইজ গরের গরের ভালা চাই আর কুদ্দি যাই হয় দে, মাথা দি যে ইনটেক ন। ওয়াইজ গরের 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 আরেক দি যাই হয় দে, নবী রাখাল আছিল। ওয়াইজ গরের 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 আরেক দি যাই হয় দে, নবীত্তে ডঁর মানুষ অইতে মনে হইয়ে লই ন ফারিবো দে। এড়িল্যা মুনাফেক যিনে মুনাফেকি গরে, এড়িল্যা মুনাফেকর ভিতরে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল একজন বড় মুনাফেক। তে মারা গিয়ে, চট গরি মারা গিয়ে। মারা গিয়ে আর ফোয়া বেগ্গুন বলে সাহাবা। তার ঘরে দে ফোয়া আছে they in কি? আবার হঅ না। ইতারা রসুলর দরবারত আই হদ্দে, রসুল, আঁরার মুনাফিক্কে মরি গিয়ে। আঁরার মুনাফিক্কে? আর নবীরে খুশি গরিবার উদ্দেশ্যে কেনগরি হঅ চাই। রসুল, আঁরার মুনাফিক্কে মরি গিয়ে। হুজুর হদ্দে, তই ইবা কেন অইয়ে দে? হদ্দে দে আর কি? জাহান্নামর নিচে তার জাগা। ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। জাহান্নামর নিম্নতলে তার জাগা। তার লাই জাগা অইয়ে দে একবারে জাহান্নামর নিচে। আঁরারও ফত্তিন জরা দিবাল্লাই থিয়াই থাকে। হতত কেন দেখি দে এডে দুশমন নাই, বেগ্গুন ইয়েল কুত্তো থিয়াই থাকে। আঁই যাইতে সময় হটা ইয়েল দেখি নি, হটা কুত্তো দেখি। আচ্ছা, ইবা কি দোষ গইজ্জিল? ইবা সুন্নিয়তর প্রচার প্রসার গইজ্জিল দে, ঠিক নে? ইবারে মারি ফেলো, কাটি ফেলো, ছিঁড়ি ফেলো। হ্যাঁ, জরাই দিয়ে। হায় হায়। জরাই দেওয়ানোর পরে ইবার দরজা বাইজ্জে দে না হুজুর হইম্মে দে? ইবা খালি কারবালার শহীদ অলর উয়ারে ইবা উডিবো। খালি কারবালার শহীদ অলর উয়ারে ইবা উডিবো। তোরার জাগা এডে নাই। তোরা হনো মিক্কা উডিত ফাইত্তি ন। ডাস্টবিনত গিয়ে যে ডাস্টবিনত থাবি। এই ডাস্টবিনত থাবি। নাউজুবিল্লাহর বাফ উগ্গা আছে, ইবা হনো হইতো নি? আলায়াজ বিল্লাহ। আলায়াজ বিল্লাহ, ইবা নাউজুবিল্লাহর বাফ। হতর দুশমন দেখো নি? হদ্দে, অনে গুমরা আছিলেন, অনরে আল্লাহ হেদায়েত গইজ্জে। সরকার আলা হযরত হদ্দে তফসির গইজ্জে যিয়ান ন অয়। নবীর শানত গুমরা শব্দ ব্যবহার গরন জায়েজ নাই। তোরা দোয়াল্লান শব্দর অর্থ গুমরা লইয়স দে, বেআক্কল দে। আঁরা দোয়াল্লান শব্দর অর্থ ফুরানা মহব্বত দেখি, দোয়াল্লান শব্দর অর্থ ঠিকানা দেখি। হদ্দে হড়িল্যা, হদ্দে ভাই, সাতবাড়িয়া মৌরিয়াত হন্দি যাইয়ুম দে, হদ্দে হুজুর ইন্দি, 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 ইন্দি সিএন মার্কেটর ইন্দি যাইয়েরে, যাতে, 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 বউত লাম্বা উগ্গা খরে গাছ দেখিবা দে। এই খরে গাছর গোড়াত গেলে মৌরিয়াত। তইলে খরে গাছ ইবা ঠিকানা অয় না, ন অয়? এইবারে আরবিত হয় দে দোয়াল্লুন। এবারে আরবিত হয় দে কি? দোয়াল্লুন। দোয়াল্লুন শব্দর অর্থ ফুরানা মহব্বত। এই সমস্ত দুশমন রসুল, ইনরে দেইলে অন্তরত্তুন ঘৃণা গরিবে। কেউ যদি হয় দে এহন ক্ষমতাত আছে, এহন হয় মোলাকাত ন গইজ্জো। আবার তোর লয় মোলাকাত গইত্তাম ন রে যা। তোর বিয়াত দাওয়াত দিতাম ন, মেজবানত দাওয়াত দিতাম ন। এইল্লা গরি চলিত তাইলে সুন্নি, নইলে মুন্নি। আল্লাহ কবুল গরুক, আমিন কও। আঁত্তে হনো গলাও নাই, তলাও নাই। শ্বশুরিলে তো কোয়াইশ্চা ন দেইলে ফোয়াল্লাই দে। তও মানুষ বই থাকে, তও মানুষ বই থাকে। কিয়া? ইয়ান ওই রসুলে পাকর প্রেম। ইমাম শেরে বাংলা কেবলা কাবা একবারে ফুয়ন আছিল। ইমাম শেরে বাংলা কেবলা কাবা যেত্তে মাইক ধইজ্জে, এনে ঢাস গরি গলা ফুইট্টে দে, ফজর লত এডিলে ফুডনত আছিল, সুবহানাল্লাহ। তা অনরা দয়া গইজ্জন দে, এতল্লাই। ওয়া ওয়াজাদাকা দাল্লান ফাহাদা। ইবার তর্জুমা এডিলে গরি লইবে, আঁই যেডিলে গরি হই। তারপরে হও, ফাহাদার পরে কি? হুজুর বলে গুরু গুরু হাসের। তো আরো হঅ না ওয়া, হদ্দে হুজুর আর কি হইয়ুম? হ্যাঁ, মুনাফিক জাহান্নাম ছাড়া উফায় নাই। তবে আনো মুনাফিক্কে বেহেস্তত যাইবার লাই আজিও এক্কান রাস্তা আছে। ওমা, ইয়ান হন্নান? হদ্দে রসুল, অনে যদি দয়া গরি আঁরা মুনাফিকরে মাফ গরি দও, অনে যদি আঁরা মুনাফিকর জানাজার নামাজসান ফরাই দও, তইলে আজিয়েত্তুন আবার বেহেস্ত। হইজ্জে নি না? চা বলো, হইজ্জে নি না? হুজুর নিজে হন যে হঅর ফিন্দি, বাদ দি নেইল্লি। মানে ইয়া, জানাজা ফরাইতে যাইবো দে, এডিলে ধারণা গরের তারা। তারা মনে গরের দে হুজুর জানাজা। 10-12 হাত দিয়ে, ফিছেদি ওমর ইবনুল খাত্তাব গুজরি কাঁদি উইট্টে, খোদা রে, আজিয়া যদি তোঁয়ার নবী মুনাফেকর জানাজা ফরি ফেলায়, কিয়ামত ফইজ্জন্ত তো দলিল কায়েম অই যাইবো গই। আল্লাহ, আঁরাত্তু মুনাফেকর জানাজা ফরন্নান সুন্নতে রসুল অই যাইবো গই। ও আল্লাহ, তুঁই ন জানন, এই মুনাফেকে তোঁয়ার নবীরে কত জাগাত কষ্ট দিয়ে, তোঁয়ার নবীরে কত জাগাত বদনামি গইজ্জে। আল্লাহ, তুঁই তো বেগ্গিন জানো। আল্লাহ, আঁই ওমর আর বরদাস্ত গরি ন ফারির দে। আল্লাহ, তুঁই দয়া গরি মেহেরবানি গরিয়েরে কোরআন শরীফ নাজিল গরো না শান্তি ফাইবার লাই। ও আরো আল্লাহ হদে, জিবরিল, দুঁর দে। আঁর বন্ধুর সামনে থিয়াই যা গই, বন্ধুরে কবি দি, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা ওয়ালা তাকুম আলা কবরিহি। বন্ধুরে, এ মুনাফেক ন, ইতার ডইল্যা যেট্টা মুনাফেক মুলুই সাজি নবীর বন্যায় গরে, এইউনর জানাজা ন ফরিবে। ও বন্ধু, এইউনর কবরও জিয়ারত ন গরিবে। অনে যদি হনো মুনাফেকর কবরত থিয়াই যঅ গই, আঁই তা মাফ গরি দিবার লাই বাইধ্য অই যাইয়ুম গই বন্ধুর কারণে। এতাল্লাই হনো মুনাফেকর জানাজার নামাজ ন ফরিবে, হনো মুনাফেকর কবর জিয়ারত ন গরিবে। ইন আল্লায় কোরআন শরীফত স্পষ্টভাবে হই দিয়ে দে, বড় গরি কও সুবহানাল্লাহ। এতাল্লাই নবীর বন্যায় গরে দে ইনর জানাজা ফইত্তে যাইবে না? ইন মরিলে ইন্না লিল্লাহ কইবে না? এই কবর জিয়ারত ন গরিবে। এ দুশমনে রসুলরে হনোদিন সুন্নির কবরস্থানত দফন ন গরিবে। ইতারা চেষ্টা গরিবো। ইতা কইবো দে যার গই তে বউত গজ্জি, সুন্নির কবরস্থানত জাগা ফাইলে এক্কান জিয়ারত অইলেও ফাইয়ুম। তে আইয়েরে মুতল্লিরে ধরিবো, মুতল্লি। আবার রে ভাই, আঁই মইল্লে উগ্গা কবর তুই দিস না, 50,000 দিয়ুম। তো মুতল্লি মাঝে মধ্যে হয় দে, কেন গজ্জুম, ইতা আঁর খালতো ভাই, এখনো বতে গলাই দিয়ে মুসুরি খুঁজ। এইল্যা বউত আছে না নাই? হ্যাঁ, মুতল্লিত্তু তো শরীয়তর এলম নাই। আল্লাহ ধন দিয়ে, দৌলত দিয়ে, মুতল্লি অইয়ে দে রি। মুতল্লির তো মাঝে মাঝে শরীয়তর আলেম অলর লই বইয়েরে আলোচনা গরন দরকার। হুজুর, এন অইয়ে, এন অইয়ে, কেন গজ্জুম। হনো দুশমনে রসুল সুন্নির কবরস্থানত দফন ন গরিবে। আজিয়া হই দিলাম। কারণ কবরস্থানর মাঝে সুন্নি অল জিন্দা। ওই মইশখালী মারামারি বাইজ্জে দে, 10,000 দুশমনে রসুলরে 10 জনে অড়াই দিয়ে দে। শেষে ফুছার লইল, তোরা 10,000 গেইছ, 10 জনর লই ন ফাইল্লি ক্যা? হয় দে বড় কবরস্থানত্তুন সান্তারা টুপিওয়ালা, সান্তারা টুপিওয়ালা হাজার হাজার বাইর অইয়ে দে, অস্ত্র শস্ত্র লইয়েরে আঁরারে ধাই দিবো, বেগ্গুন ধাই দি। সুন্নি অল মরে না? লুকি যায় দে। মুন্নি অল মরিয়েরে ফঁচি ভস্ম অই যায় গই। বাইলে হুদু কবর দি চাইয়ো, আর 3 দিন বাদে এক্সিডেন্ট অইবো, ভস্ম গরি গলিবো গই। আধা এক্কান লুই দিলে, ইয়ান চাকনা বারাইয়েরে তর ফানা অই গই, মানে সুন্নি অলে ইয়ান আধার ডইল্যা এডে চাকনা বারায়। আর মুন্নি অল ফঁচিয়েরে ভস্ম অয়। হনোদিন দুশমনে রসুলর কবরস্থানত ডাগদি যাতে, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর" ন কইবে। সুন্নি কবরস্থানর ডাগদি যাতে, "আসসালামু আলাইকুম ইয়া আউলিয়াল্লাহ, আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" ফইল্যা অলি আল্লাহ কইবা, কারণ এর ভিতরে অলি অল আছে, আছে না নাই? আসসালামু আলাইকুম ইয়া আউলি। ইন আঁই কইদ্দে নে মুদ্দা হতা, ইন কেয়াত্তে খারাপ লাগিলে লাগক গই, আঁই ওয়াইজ আরেক্কান বাড়াইবার নিয়তে ন কইর। বউত গরি ফেলি, এহন বল খলো ফরি গিয়ে, তে কেন ওয়াইজ আর দরকার নাই। চাষবাস গরি দুয়ো ভাত খাইতে গিয়ে ফেলি অর। আজি মানা গরি দির। মা হালিমা সাদিয়া রসুলুল্লাহ বাজিয়েরে দোনো জাহান কামিয়াব অইয়ে, ঠিক না বেঠিক? এক সমত ধন দৌলত বেগ্গিন ফেলাইয়েরে যারগই মদিনা শরীফ। কি অইয়ে, কি অইয়ে হালিমা? হয় দে নবী আঁরে ফেলাই হডে গিয়ে গই দে। আঁই নবী ছাড়া বাইচতাম ন। আঁত্তে নবী চাইলে যে মজা লাগে, দৌলত চাইলে এডিল্যা মজা ন লাগে, ধন চাইলে এডিল্যা মজা ন লাগে। আঁই যাইয়ুম বই হিজরত গরিয়েরে। এ তাইফত্তুন হিজরত গরি মদিনা শরীফ গিয়ে গই। মদিনা শরীফ যাইয়েরে মাইনষত্তু ফুছার লদ্দে, আল্লার নবী হডে আঁরে কইবে নি? হয় দে মকামে কসওয়া, কসওয়া নামে মকামত উঁট চরাইয়ে রসুলে সাহাবা লইয়েরে, উঁট ইবা বাড়ি বাড়ি ভাগ গরের। আঁরার এডে শবে বরাইতে গরু চরাইয়েরে ভাগ ন বেচে? ইয়ান নবীর সুন্নত, হন ইয়ান কার সুন্নত? হ্যাঁ, অইন্য গরি ফাইলে। আর কেয়ার এডে গেলে, কেয়ার ডঁর মানুষ দেইলে গোস্ত গলাই দে, গরিব দেইলে আড্ডি গলাই দে। এনে, এতাল্লে এক্কেবারে কাডি, এবারে টুরো টুরো গরি সুন্দর গরি ভাগ বেচিলে বউত মজা লাগে। ইয়ান আঁর নবীর সুন্নত, কার সুন্নত? গোস্ত বন্টন গরেদ্দে, ইক্কা যার। বউত দূরত্তুন আঁর নবী দেইক্যে। আঁর নবীর তাইলে দূরত্তুন দেখিবার ক্ষমতা ন আছে না? এনে গোস্ত গাস্ত বেগ্গিন ফেলাইয়েরে দুঁর দি আইয়েরে আঁজা গরি বেড়া ধরিয়েরে হোয়ালত চুমা খাই ফেলাইলো, মা তো, মা ন অয় নে? দুধু মা ন অয় নে? হোয়ালত চুমা খাইলো, এলা আস্তে গরি পাগড়ি শরীফে হোঁয়াইয়েরে, অসল জাগাত মাইদ্দে বিছাই দিয়েরে, আমা জান তুঁই ইয়ান্দি বইয়ো, আঁর তাত্তোরা হাম আছে, ইন সারিয়েরে আই, আইয়েরে অনরে ঘরত লই যাইয়ুম। সাহাবা অকলর তাজ্জুব, আশ্চর্য, আরে, অবুক মাইয়াফোয়া উগ্গোল্লাই নবীয়ে পাগড়ি শরীফ খুলি দিল দে ইবা হডিক্কা হতা। ফুছার লইলো, ইয়া রাসূলুল্লাহ, যে মাইয়াফোয়ায় আঁর নবীর পাগড়ি শরীফর জাগা ফাইয়ে, ওই মাইয়াফোয়া ইবা হন হইতাম চাইদ্দে? হদে ইবা আঁরে দুধ হাবাইয়ে দে। দুধুমা, দুধুমা হালিমা যুদি পাগড়ি শরীফর জাগা ফায়, হইলজার টুরা মা 10 মাস ফেডত রাইক্কে দে, হইলজার টুরা মা 2.5 বছর দুধ হাবাইয়ে দে, ইবার জাগা হডে হঅ চাই। আল্লার নবীর লই বউত দুশমনি, বউত সময় গইজ্জুস। সুন্নি অলে হষ্ট ফাইলেও মোকাবেলা গইজ্জে, কিন্তু আল্লায় আঁরারে দেখাইয়েরে খুশি গইজ্জে। একজন দুশমনে রসুলও শান্তি মরি ন ফারে, ঠিক না বেঠিক? শান্তি মরিত ফাইজ্জে না একজনও? আঁই হইতাম যে হাশেমী সাব এন্তেকাল অইয়ে দে, সুন্দর লাইগ্গে না ন লাগে? নঈমী সাব হুজুর এন্তেকাল অইয়ে দে, সুন্দর লাইগ্গে না? আল্লামা ইদ্রিস রজভী সাব এন্তেকাল অইয়ে দে, সুন্দর লাইগ্গে না? আঁর হুজুর জুগলুল মিয়া হুজুর কেবলা তারা হনোদিন এন্তেকাল কি ন গরিবো না? আল্লায় যেদিনে তলব গরে, এহন হায়াত দান গরক, আমিন হঅ না। আবার আমিন হঅ। যাইয়েরে এক্কানা চাইবে দে, চেহারানত্তুন নূর হডিল্লা বার। সুবহানাল্লাহ। সুন্নি অলর চেহারাত্তুন নূর বাই। উদা আলেম ন। এই এডে বই রইয়ে দে পাক্কা সুন্নি, রঙর মইধ্যে হালা দেরি। ইবা মরিয়নর ফরে গোসল দিয়েরে যেত্তে শুয়াইয়ো, দেখিবে দে হাঁসি হলদির ডইল্লা চেহারা ইয়ান ঝিক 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 গরে। তে উগ্গোরে উগ্গো হদে, আইচ্ছা ফলানার বাপ, অমুক তে তাইনে এবাদত গইত্তো ন দে, চেহারা কেনে এত সুন্দর অইল? হদে ভাই, আজার অইলেও সুন্নি ন নে? আজার অইলেও ইমানদার ন নে? সুন্নি মানি ইমানদার। সুন্নি নবীর লই বেয়াদবি গরে না? অলির লই বেয়াদবি গরে না? মা বাবার লই গরে না? দুশমনে রসুল অলে মা বাবারে বাদ ন দে, মাডত আইলে ভক্ত অই যায় গই। মা বাবারে বাদ ন দে। এডিল্লা দলিল আঁই নাম ধরি ধরি হইত ফারি। হই ফেলাই আর হইয়ুম কি? হইয়েরে ইনরে বড় গরি লাভ কি? অবুক। সুন্নি মানি আদবর গড়া। যাত্তে আদব আছে, ইবা সুন্নি। বড় গরি হঅ সুবহানাল্লাহ। মা হালিমা মদিনা শরীফ গিয়ে গই। এই নবী চাই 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 মদিনা শরীফ দিন হাডাইয়ে দে। আজিয়া মাজার শরীফ ইবা হনুত হইত ফারো নি? জন্নতুল বকি শরীফত। এন এক্কান জাগার মইধ্যে মা হালিমারে দফন গইজ্জে, সোজা ইয়ত্তুন তিয়াইলে রসুলর রওজা শরীফ। একবার দেখা যায়। একবারে নবীর রওজা শরীফ। দুধুমারে চাই রইয়ে দে, দুধুমারে চাই রইয়ে। আর নিজর মা ইবা হডে? হায়রে, হায়রে, হায়রে। বউত দূরে। বদরর যুদ্ধ অইয়ে দে, ইন্দি আরো 8-10 মাইল গেলে একদম ফাআরর সিঁড়ির উঅর আঁর মা আমেনার মাজার শরীফ। এডে এন্তেকাল অইয়ে দে। বড় বাড়িত গেইল দে, এডে এন্তেকাল অইয়ে দে, এডে ফাআরর উঅর মাজার। ইন আঁর নুর ইসলাম ফারুকী সাবে দেখায়। আঁরা গুনাগার অলরে বেগ্গিন চাইয়েরে তোয়াই লইবার ক্ষমতা ন থাইলেও, ইতে কাফেলা গরিয়েরে, সুন্দর গরি বেগ্গিন ভিডিও গরি আঁরারে দেখায়। ইনে সইজ্য ন অয় বউত দুশমনত্তে। ইবা এন গরিয়েরে সুন্নিয়তরে তাজা গরি ফেলার। ইবা মারি ফেলা হইয়েরে জহরাই দিয়ে। মা হালিমা সাদিয়া কোটিপতি অইয়ে দে ইনরে ফাত্তা ন দে। হিজরত গইজ্জে দে। তইলে আল্লায় হদ্দে, ও বন্ধু, অনরে হালিমে দুধ হাবাইয়ে, হালিমার বাড়ির মাঝে দুধর নাহার জারি অইয়ে। ইন কেন অইয়ে দে? ইন আঁই দিয়ি দে, অনরে লালন ফালন গরিবল্লাই। তই অনরে হালিমে ফাইল্লে দে ন, আঁই ফাইল্লি দে, আঁই ফাইল্লি দে। মা হালিমে উসিলা, ফাইল্লে দে আঁর খোদায়। মা হালিমার বাড়ির মাঝে দুধর নাহার জারি গরি দিয়েরে। ও বন্ধু, ইয়া খোঁড়া দিলাম দে। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। আঁই অনরে লালন ফালন গইজ্জিলাম তো। তা আজিয়া দিতাম গই দিকা মুখ কালা অই থাইক্কো। আজিয়া এক্কানা আসো না। আঁই অনরে অতীতে দিয়ি দে ন নে। সুবহানাল্লাহ। কি সুন্দর কথা দেখন নি? আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া, ওয়া ওয়াজাদাকা দাল্লান ফাহাদা। এই আয়াতর তফসির গইত্তো যাই দুশমনে রসুল অলে নবীরে গুমরা ডাইক্কে, গুমরা। আশরাফ আলী থানভী অইতে লই যেত্তা ভন্ড মুফাসসিরে কুরআন আছে, বেগ্গুনে আঁর নবীরে গুমরা ডাইক্কে। একমাত্র সরকারে আলা হযরতে আঁর নবীর এই উচিত তারিফ বুঝি। হদে দাল্লান ফাহাদা, ও নবী, অনে গুমরা আছিলেন, আল্লায় অনরে হেদায়েত গইজ্জে। ইয়াকুব আলাইহিস সালামর বেটা ইউসুফ আলাইহিস সালামরে ভাইয়ে অলে নিয়েরে আত ঠেং বাঁধি কুয়ার ভুতর ফেলাই দিয়ে, আল্লার কুদরতি জিবরিলে কোলত গরি নিয়েরে মিশরর রাইজ্যর রাজা বানাই দিয়ে। ঠিক না বেঠিক? কিন্তু ভাই অলে হদ্দে মরি গিয়ে, ভাই অলে হদ্দে কি? মরি গিয়ে। বউত দিন বাদে ইউসুফ আলাইহিস সালামর বাফ ইয়াকুব আলাইহিস সালামে হদ্দে, ফুল্লে ফুত, তোরা আঁর লই মিছা হতা হদ্দে, আঁর ফুত মারা ন যায়, আঁর ইউসুফ, আঁর ইতে পৃথিবীর হনো প্রান্তরে বাঁচি আছে। হদ্দে কেনে? হদ্দে ফুত, আঁর ফুতুর ইউসুফর উগ্গা খুশবু মাঝে মইধ্যে আঁর নাকত বাজে। হদ্দে বাজি, অনরে ফুরানা মহব্বতে ঢেউ মারেদ্দে। আসলে ইউসুফ মরি গিয়ে। তে ইয়ান কোরআন শরীফত আছে, إنه في ضلالك القديم। কোরআন শরীফর আয়াত ইবা। ضلالك القديم মানি ফুরানা মহব্বত। দেইক্কো নি? দলাল শব্দর অর্থ ফুরানা মহব্বত। দলাল শব্দর অর্থ ঠিকানা। আর তোরা ضالون শব্দর অর্থ ফাইয়স দে গোমরা। ফাইয়স দে ফাইয়স, নবীর শানত ফাইয়স। তেতাল্লাই সরকার আলা হজরত যদি ন অইতো, আঁরা সুন্নিয়তর তর্জমা ইন ন ফাইতাম। হদ্দে, এই আল্লার প্রেমর মাঝে রসুল বিভোর থাকে। হডিল্লে, হদ্দে সবসময় খোদার লই প্রেম গরে। খোদার লই সবসময় কি গরে? প্রেম গরে। তে জিবরিল আমিন আইয়েরে থিয়াই থাকে। তে আরেকদিন হদ্দে, খোদা, আঁই যাইয়েরে ঘন্টার ফর ঘন্টা, দিনর ফর দিন থিয়াই থাকি, তোঁয়ার নবীরে ওহি দিত ন ফারি, তোঁয়ার নবী হার লই গোফনে গোফনে আলাপ গরে, হার লই গোফনে গোফনে আলাপ গরে। হদ্দে তইলে জিবরিল এক কাম গরিস, যাইবার সময় টুনটুনি বাজাইস। এবারে হদ্দে সলসলাতুল জরস, বুখারী শরীফর শুরু দি বদউল ওহির বয়ানত, কাইফিয়তুল ওহি, বদউল ওহি, ওহি কেনে নাজিল অয়, এই বয়ানর মইধ্যে দিয়ে দে, সলসলাতুল জরস, এতে সিল টাইনতো জবিনত, ইয়া ফিতা দি গরে দে। ওবা এতে সিল টাইনতো দে ন? 10 কড়ি বাদ উগ্গা ফুল আছিল, 10 কড়ি বাদ উগ্গা। এখন ফিতা দি। তো এই সিল ইন টানিলে সুন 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 উগ্গা আওয়াজ অয়। হদ্দে, ও জিবরিল, যাইবার সময় টুনটুনি বাজাইস, সলসলাতুল জরস। বন্ধু যার লই হতা হয়, ইবাত্তুন আলগ অইয়েরে তোর লই হতা হইবো। তার মানে, হামিশা বন্ধু বলে আল্লার প্রেমত বিভোর থাকে। জিবরিল আইবে টুনটুনি বাজাইলে, তই আল্লাত্তুন জুদা অইয়েরে জিবরিলর লই হতা হয় দে। ইয়ানর নাম অইয়ে দে ووجدك ضالا فهدى। আর তোরা হদ্দে গোমরা আছিলে, অনরে আল্লায় হেদায়েত গইজ্জে। ووجدك عائلا فأغنى। বন্ধুরে, অনত্তে ধন দৌলত ন আছিল, অনরে আঁই দৌলত দি ফুরাই ফেলাই। দৌলত দিয়েরে ফুরাই ফেলাই। আল্লায় হদ্দে বন্ধুরে দৌলত দি ফুরাই ফেলাই, আর তোরা হদ্দে বন্ধু গরিব আছিল। ফইসাওয়ালা অইতো ন, ফইসাওয়ালা অইতো ন। আল্লায় হদ্দে দৌলত দি ফুরাই ফেলাই, বড় গরি হঅ সুবহানাল্লাহ। তারফরে হঅ, فأما اليتيم فلا تقهر। এইত্তুন এক্কান শিক্ষা গ্রহণ গরো, হনো এতিমরে হনো সময় জেজ্জেডি ন দিবে, অন্তত পক্ষে এতিমখানার ফোয়া ফাইলে মাথার উদ্দি আত্তান বউলাই দিবে। এদ্দুর তো তুঁই আল্লারে রাজি গরিত ফারিবা, সুবহানাল্লাহ। وأما اليتيم فلا تقهر، وأما السائل فلا تنهر। হনো ভিক্ষুক আইলে গোরাসরি মাগিলেও, ইতে যদি আত ফাইত্তি দঅ, ইতারে খালি আতে ফেরত ন দিবে। গোরাসরি মাগক, ইতাত্তে গোরাসরি মাগিয়েরেও মাগদে মনে হর, ইতারেও ফেরত ন দিবে। ইয়া হদ্দে, তুই তো জোয়ান মানুষ, ন মাগিস, ইক্কা আয়, আঁর এডে হাম গর। ও, এত হাম কা গরর দে? মাইগ্গো আইস্যে, মাইগ্গো আইস্যে, খরাত দিলে দঅ, মনে হইলে ন দঅ। কিন্তু জেজ্জেডি ন দিবে। وأما السائل فلا تنهر, জেজ্জেডি ন দিবে। وأما بنعمة ربك فحدث। এবং রসুলে পাকর তারিফ গরিবা। আল্লার পৃথিবীত নবী তোঁয়ারাল্লাই বড় নিয়ামত।